ఎంచి చూడగ మనుషులందున మంచి చెడులు రెండే కులములు అంటూ గురజాడ పద్యం చెప్పారు ముఖ్యమంత్రి జగన్మోహన్ రెడ్డి. చంద్రబాబు లాంటి నైజం ఉన్న వ్యక్తుల నుంచి 100 ఏళ్ల క్రితమే గురజాడ ఈ పద్యం చెప్పారంటూ ప్రతిపక్ష నేతపై విమర్శలు గుప్పించారు జగన్. ఇటువంటి పెద్ద మనుషుల గురించి ఇటువంటి పెద్ద మనుషులు ఉన్నారని, ఇటువంటి పెద్ద మనుషుల వల్ల దేశం ఎలా భ్రష్టు పట్టిపోతా ఉందని 100 సంవత్సరాల కిందట అధ్యక్ష గురజాడ అప్పారావు గారు ఒక మాట అన్నారు అధ్యక్ష. అప్పట్లో ఇటువంటి చంద్రబాబు నాయుడు గారు నైజం ఉన్న వ్యక్తుల గురించి మాట్లాడుతూ అన్నారు, ఎంచి చూడగా మనుషులందున మంచి చెడులు రెండే కులములు. మంచి అన్నది మాలనైతే నేనా మాలనైతాను అని చెప్పి గురజాడ గారు అప్పట్లోనే 100 సంవత్సరాల కిందట అన్నారు అధ్యక్ష. 100 సంవత్సరాల కిందట ఆయన మాట అంటే 100 సంవత్సరాల కిందట ఆయన మాట అంటే ఈ పెద్ద మనిషి ముఖ్యమంత్రిగా బాధ్యత స్వీకరించిన తర్వాత అన్న మాటలు ఏమిటో తెలుసా అధ్యక్ష? దళితులుగా ఎవరైనా పుట్టాలనుకుంటారా అని చెప్పి ముఖ్యమంత్రి స్థానంలో ఉన్న వ్యక్తి మాట్లాడతాడు అధ్యక్ష. 100 సంవత్సరాల కిందట మాట్లాడిన మాటలకు చంద్రబాబు నాయుడు గారి అన్యాయమైన మాటలకు తేడా ఏమిటో ఒక్కసారి ఆలోచన చేయమని అడుగుతా ఉన్నా అధ్యక్ష.